불갈비 버거. 한국적인 간장 소스를 끼얹어 만든 불갈비 버거. 깔끔함과 한국의 맛을 느낄 수 있습니다. 버거 패티 재료로 다진 쇠고기 300g, 다진 양파 2큰술, 다진 마늘 한 작은술, 빵가루 3큰술, 우유 1큰술, 달걀물 1큰술, 소금 2작은술, 후추 1작은술이 필요합니다. 야채는 양상추 4분의 1통, 토마토 2분의 1개, 양파 2분의 1개, 피클 2개, 할리피뇨 12개를 준비하고 버터 30g과 햄버거 빵 3개도 준비해 주세요. 불고기 소스는 간장 3큰술, 설탕 2큰술, 다진 마늘 1작은술, 물 2분의 1컵, 녹말물 1큰술이 필요합니다. 버거 패티는 반죽하여 넓이는 빵보다 크고 두께는 0.5cm로 준비합니다. 버거에 들어갈 야채는 깨끗이 씻고 양상추는 빵 크기로 준비합니다. 토마토, 양파는 링으로 썰어 준비합니다. 피클은 편 썰고 할리피뇨도 링으로 준비하세요. 불고기 소스를 끓여 준비하고 팬에 버터 두르고 빵과 패티와 양파를 구워주세요. 구운 빵에 양상추, 소고기 패티, 양파, 토마토, 피클, 할리피뇨, 소스 순으로 얹어 마무리합니다.